ครับผม สวัสดีครับ เอฟซี มื้อนี้จะพาติดตามแนวทางเลขขันน้ำมนต์ปลาช่อนโบราณ เดี๋ยวผมทำพิธีก่อน จุดธูปจุดเทียนถวายปลาถวายเจ้า เรื่องบูชาก็จะมีเรื่องหน่อยดี บรรยากาศก็ร้อนร้อน ทำพิธีไหว้พระไหว้เจ้า แต่ละนิดแต่ละหน่อยก่อน เป็นขั้นตอนไป ของจั่งได้เข้า สิได้เฮ็ดแบบเก่าล่ะครับผม เอฟซี มีปลาช่อนโบราณคู่หนึ่ง งวดที่แล้ว 970 907 นั่นล่ะ ได้เลข 9 ตัวหนึ่ง ได้เลข 7 ตัวหนึ่ง ได้เลข 0 ตัวหนึ่ง เจ้าก็ดี ที่ได้ทำพิธีสวดมนต์ไหว้พระ ขอขมาคุณครูบาอาจารย์ เดี๋ยวมื้อนี้สิให้เขาได้ส่องเบิ่งให้ดีๆ ตั้งเหรียญก่อน ตั้งเหรียญใส่ตู้คายก่อน 6 7 8 9 10 11 12 เนี่ยครับ เอฟซี ปลาช่อนโบราณ มื้อนี้สิวางไว้ถาดข้างนอก มื้อนั้นเอาลงในนี่ แล้วหางมันก่าย เนื่องจากบาตรมันน้อย เดี๋ยวผมไหว้พระก่อนครับ อิมินา สักกาเรนะ ตัง พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ ตัง สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ สาธุ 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 สายสิญจน์คล้องมาให้เบิดก่อน ปรากฏว่างวดที่แล้วผมเฮ็ดมันเข้า งวดนี้มันเลยมาลองมาเฮ็ดอีกเบิ่ง งวดนี้เป็นงวดที่สองนะครับ เอฟซี ติดตามเบิ่งให้ได้ ว่ามันสิออกมาเป็นแบบไหน แต่ว่าโดยมากตัวเลขก็บ่ค่อยงามดอก ที่ออกมาก็ดี แต่ว่าหั่นเข้าเลย เอา สาธุ ปะริตตวานะเมตตัง สะเมตา ภะทันตา อะวิชชิตา จิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเณ เขมะวาตุหิ เขเต พรหมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คัมภันธะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุเด้อ คุณครูบาอาจารย์ ลูกหลานยอยืน ครูค่ายถวายขันห้าขันแปด มีผ้าขาวว่าหนึ่ง ปัจจัย 12 บาท ลูกหลานสิได้ทำพิธีขอโชคขอลาภนำจากแม่นางมัจฉา คู่หนึ่งอยู่นี่ ขอให้ได้โชคได้หมานนำเพิ่น ขอให้มีโชคมีหมาน ขอให้เข้าสามตัวตรงๆ เด้อ ครูบาอาจารย์ สาธุ สาธุ เนี่ย มานี่ มันลมบ่ล่ะ หันออกไปทางพี้ในพัดลม มันสิตี เออ พ่อ ไปแฮงหลายพ่อก็ฮ้อน เออ อย่าให้มัน สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ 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 มาเด้อบาดนี้ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ เลขรางวัลที่หนึ่ง ขอจงบันดาลให้จักขุทวาร มโนทวาร วาจา และจิต อิติปิโส ภะคะวา ข้าพเจ้าขอได้ยาได้ยัน เลขรางวัลที่หนึ่ง ขอจงบันดาลให้จักขุทวาร มโนทวาร วาจา และจิต อิติปิโส ภะคะวา ข้าพเจ้าขอได้ยาได้ยัน เลขรางวัลที่หนึ่ง ขอจงบันดาลให้จักขุทวาร มโนทวาร วาจา และจิต อิติปิโส ภะคะวา ข้าพเจ้าขอได้ เลขรางวัลที่หนึ่ง ขอจงบันดาลให้จักขุทวาร มโนทวาร วาจา และจิต อิติปิโส ภะคะวา ข้าพเจ้าขอได้ยาได้ยัน เลขรางวัลที่หนึ่ง ขอจงบันดาลให้จักขุทวาร มโนทวาร วาจา และจิต อิติปิโส ภะคะวา ข้าพเจ้าขอได้ยาได้ยัน รางวัลที่หนึ่ง ขอจงบันดาลให้จักขุทวาร มโนทวาร วาจา และจิต อิติปิโส ภะคะวา ข้าพเจ้าขอได้ยาได้ยัน เลขรางวัลที่หนึ่ง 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 ขอจงบันดาลให้จักขุทวาร มโนทวาร วาจา และจิต อิติปิ สัพเพ ภะวันตุ มังคะลัง จักขุทวารัง ทวา จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ ภะวันตุ เราจงบันดาลให้จักขุทวาร ทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เราจงบันดาลให้จักขุทวาร ทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้า เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ ว่าเป็นบ่มื้อนี้ อิติปิโส ภะคะวา ข้าพเจ้า จักขุทวาร มโนทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เลขรางวัลที่ 1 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 เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ โอ้ เดี๋ยว อีกบทหนึ่ง ได้สามตัวแล้ว อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เลขรางวัลที่ 1 เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เลขรางวัลที่ 1 เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ อิติปิโส ภะคะวา ข้าพเจ้าขอเดชะ เลขรางวัลที่ 1 เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ อิติปิ ข้าพเจ้าขอเดชะ เลขรางวัลที่ 1 เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ อิติปิโส ภะคะวา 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 ข้าพเจ้าขอเดชะ เลขรางวัลที่ 1 เราจงบันดาลให้จักขุทวาร มโนทวาร จาริ ได้สามตัว ตาย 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 เอากล้องมาจับให้เอฟซีเพิ่นเบิ่งดู เลขงามๆ ชัดเจนบ่ เนี่ยครับ เอฟซี นั่นล่ะ เนี่ย เบิ่งดู ตัวนั้น 07 ตัวนั้น 07 07 ตัวอยู่ข้างล่างนี่ ถ้าบ่เป็น 6 ก็เป็น 9 เนี่ย 607 ครับผม ตัวแรกเลยเด้นี่ ตัวอยู่ข้างล่างนี่ ตัวที่สองเนี่ย นี่ตัวเลข 0 นี่ ตัวสุดท้าย 607 หรือ 907 ครับผม เอฟซี ลุ้นไปนำกันเด้อนี่ ปลาช่อนโบราณ นี่ครับผม นี่เอาปลาช่อนโบราณมาเฮ็ด นี่ 07 06 หรือ 09 เป็นเลข 9 ก็ได้ เพราะว่าเลข 6 เป็นเลข 9 ก็ได้ ถ่ายให้ชัดเจน 6 ถ้าเบิ่งลายเนี่ย เนี่ย เพราะว่ามันไปลายนี่ครับ 07 ถ้าบ่อันนี้ก็ 660 0606 หรือ 607 เนี่ยครับผม เอฟซี เดี๋ยวผมสิเขียนใส่อันนี้ให้เบิ่งบัดนี้ เดี๋ยวผมสิเขียนให้เบิ่ง เอ้า เดี๋ยวผมสิเขียนให้เบิ่ง เอาส่ำนี้แหละครับ อย่าจะไปอันนี้หลาย เดี๋ยวของจั่งให้เพิ่นออกไปออกมาเอา ให้เพิ่น เฮาตีสามตัวนี่ก็มุลุยปุยแล้วล่ะ เดี๋ยวผมสิเอาออกวางไว้ตามส่วน ถ้าเบิ่งมันสิหักบ่ โอ้ ผมก็ย้านหักเนาะ ย้านมันหัก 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 เพราะว่านี่ก็บ่ถนัด จอดกันเบิดละบัดนี้ 7 ตัวนั้น 7 แท้ล่ะ ถ้าบ่ ย้านเป็น 0 แหน่เว้ย ย้านเป็น 007 แหน่ 007 จั่งซี้บ่วะ 007 607 นี่ครับผม เอฟซี เบิ่งเอา นี่เลขอะ 07 06 นี่เลขขันน้ำมนต์มื้อนี้ครับผม เอฟซี จะจับเอาให้เพิ่นเบิ่งดีๆ เนี่ย ลุ้นเอาในถาดน้ำมนต์ น้ำไอ้น้ำมนต์นี่ก็ลุ้นเอาได้ ย้านมันแตก บ่แตกดอกนี่ เนี่ย มันก็ไปเป็นคู่ของเขาอยู่นี่ อาหลาดเลยนี่ แต่ว่าตัวก่อนนี่มันเป็น 0 อยู่ต่างหากตาเขาอยู่แล้ว แต่ว่าตัวนี้ก็เป็น 7 เป็น 0 มานี่ ตัวสุดท้ายนี่ ตัวสุดท้ายนี่เป็นเท่านี้ล่ะ ถ้าบ่ 60 กับ 70 เลขสิมีอยู่ส่ำนี้ มื้อนี้เฮ็ดเอาเลขสามตัวนี่เท่านี้ก็พอแล้ว ถ้ามันสิเข้า เฮ็ดจั่งใดมันก็เข้า จั่งงวดที่แล้วมันก็เข้า งวดที่แล้วได้ 9 ได้ 90 ได้ 970 ได้ 907 งวดที่แล้วออกมาเป็นเลข 9 แต่ว่างวดนี้ออกมา 6 ก็คือ 6 9 ก็คือ 9 อยู่ อันนี้เป็น 6 แท้ล่ะ ถ้าบ่เป็น 6 ก็เป็น 7 เพราะว่ามันหัวขึ้นแล้วมันขีดกลาง อันนี้เป็นตัวนี้แท้ เป็น 7 เป็น 6 อันนี้สิเป็น 0 นี่ ถ้าบ่ 60 กับ 70 มีเลข มีคู่ส่ำนี้เองครับ เอฟซี ถ้าบ่ 60 กับ 70 ขันน้ำมนต์ติดตามให้ได้เด้อครับ ปลาช่อนโบราณนี่แหละ ผมเฮ็ดครั้งที่สองของในปีนี้ ปีแรก ครั้งที่หนึ่ง ครั้งที่แล้วงวดว่านาว่าหันก็เข้าไปแล้ว คือ 70 ครับ ได้ 970 ออกไป 70 ครับ นี่ล่ะ งวดนี้ได้ออกมาอีกคือเก่า เพราะว่าเลข 0 เนี่ย ตัวหนึ่งมันย้านเป็นเลข 0 สองตัวอยู่ หรือว่ามันสิไป 700 600 กะให้กลับเอาอยู่ในนี่ ให้ตีเอาอยู่ในนี่ เพราะว่ามันไปๆ มามันสิขอดกันคือกัน เนี่ย เห็นบ่ ตัวนี้ก็ขอดกันแล้ว ตัวนี้ก็ขอดกันนี่ เนี่ย ย่านมันไป โตครั้งแรกมันตกออกมาเป็น 0 จังซี้ นี่โตตีเป็นเลข 0 นี่ 0 อยู่แล้ว อันนี้ก็มา 0 อีก เนี่ย ถ้ามันอันนี้มาจังซี้ มันก็สิไปจังซี้ หรือจังซี้ เนี่ยครับ นี่โตกัน นี่โตกัน เนี่ย เลขมันสิไปจังซี้ เลขมีสามโต มีเลข 6 เลข 0 เลข 7 ให้เบิ่งเอาชัดๆ ให้เอฟซีเพิ่นเบิ่งเอาดีๆ เอา นี่ ถ่ายให้เพิ่นเบิ่งดูนี่ จับเบิ่งดู จับเลขน้ำมนต์เบิ่ง บัดนี้ก็มาถ่าย มาส่องเอา มาส่องนี่ ส่องในบาตรให้เพิ่นเบิ่ง ให้เพิ่นไปลุ้น ให้เพิ่นไปตีเอาเบิ่งบัดนี้ เอามาดีๆ เออ เอามาให้เพิ่นลุ้นนี่ เห็นบ่ มันไหลเข้ามาหากันเบิดแล้วครับนี่ ถ้าบ่ 60 กับ 70 ถ้าเบิ่งลงลายนี่ มันก็สิเป็น 60 ไปแล้วครับนี่ เนี่ย เห็นบ่ เนี่ย เป็น 60 ไปแล้ว มันหันมาลายนี่แล้ว 60 แล้วนี่ นั่น ตัวนั้นก็เป็น 0 แล้วนั่น เห็นบ่ นี่คือมันชิดกันแล้ว บัดนี้มันไปไสบ่รอดแล้ว มันก็เป็น 0 ไปแล้ว เนี่ย ถ้าบ่ 07 กับ 06 เลขส่ำนี้เองครับผม เนี่ย ตัวนั้นว่าเป็น 0 อยู่นั่น แต่ว่ามันแตก แล้วก็เป็น 0 ไปเลยบัดนี้ ตัวนี้มันขีดเด้อครับนี่ ว่าเป็น 6 มันครับ มันพันขีด เห็นบ่ มันขีดหน่อยหนึ่ง นี่แหละครับ แต่ว่าถ้าสิไปตีเอาตัวขาวๆ ตัวซ้อนอยู่นั่นน่ะ อย่าสิไปตีเด้อนั่นน่ะ อันนั้นมันเป็นขี้เทียนต่างหาก เป็นขี้เทียนต่างหาก ที่อยู่ อันเห็นอยู่นั่นแก่นขามเนี่ยนะครับ แก่นขามเป็นแก่นหินโบราณ เป็นหินโบราณแล้ว มันขึ้นจนเป็นหินโบราณแล้ว บาดนี้ ก็ผมสิได้ลาพรากจากเอฟซี ขอให้ทุกคน จงสมความมุ่งมาดปรารถนาเด้อเอฟซี สู่ผู้สู่คนนั่นล่ะ ให้ไปลุ้นเอานำกัน เอา บาดนี้ผมก็ท้ายสุดนี่ก็ขออวยพรให้เอฟซีสู่ผู้สู่คนจงอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ขอให้มีโชคมีหมานนำกัน สาธุ สาธุ